ओम अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाके चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। श्रीचैतन्यमनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा ददाति स्वपदान्तिकम्। हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमोस्तुते। तप्तकाञ्चन गौरंगी राधे वृन्दावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जय पताका स्वामिन इति नाम्नि नमो आचार्य पादाय निताय कृपप्रदायिने गौरकथा दामदाय नगरग्रामतारिणे नमः ओं विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिन इति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर शिवास आदि गौर भक्त वृंदा। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये नष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवते उत्तम श्लोके भक्तिर्भवति नैष्ठिके। శ్రీమద్భాగవతం 3వ స్కందం 21వ అధ్యాయం 17వ శ్లోకం. లోకాంశ్చ లోకగుణతాప్త పశూంశ్చ హృత్వా శుతాస్తే చరణాతపత్రం పరస్పరం త్వద్గుణవాద సిద్ధు పీయూష నిర్యాపిత దేహ ధర్మాః. Translation: however, persons who have given up stereotyped worldly affairs and the beastly followers of these affairs, and who have taken the shelter of the umbrella of your lotus feet by drinking the intoxicating nectar of your qualities and activities in discussion with one another, can freed from the primary necessities of the material body. Purport by Srila Prabhupada. Jai Srila Prabhupada. After describing the necessity of married life, Kardama Muni asserts that marriage and other social affairs are stereotyped regulations for persons who are addicted to material sense enjoyment. So, ఇక్కడ పెళ్లి గురించి చెప్పున్నారు. సో పెళ్లి అనేది కర్దమ ముని అడిగారు. కాకపోతే పెళ్లి అనేది ఎవరికి కావాలి అని అంటే, ఎవరైతే భౌతిక విషయ వాంఛల్లోని వారి ఇంద్రియాలని పరిపూర్ణంగా నిగ్రహించుకోలేకపోతున్నారు. అటువంటప్పుడు వారు పెళ్లి అనేది చేసుకున్నారంటే అది రెగ్యులేటెడ్ యాక్టివిటీ అవుతుంది. అది అంటే అది నియమితంగా అవుతుంది. అది నియమం లేకుండా ఉండేది ఏదైనా సరే కూడా అది దుఃఖానికే చోటు. కానీ నియమంగా దాన్ని ఒకవేళ వారు దాన్ని సరైన మార్గంలోని, ఇప్పుడు పరస్త్రీ సంభోగం అనేది అది చాలా పాపము, దుష్కర్మము. దానివల్ల వారు అనవసరంగా జారిపోతారు భక్తి మార్గం నుంచి. సో అది కాకుండా ఉండేదానికి వారికి భార్య భర్త అనే ఆ రిలేషన్షిప్ ఉన్నది అని అంటే, దానివల్ల ఏమవుతుంది అని అంటే వారు అనవసరమైన విషయ వాంఛల పట్ల కోరికలు కాకుండా ఒక మంచి భక్తుడిని కనే దానికోసం అని. యాక్చువల్ గా సుపుత్రుడు అని అంటారు. సర్వసాధారణంగా మీరు చూడండి, ఎక్కడైనా శీఘ్రమేవ సుపుత్ర ప్రాప్తిరస్తు అని అంటారు. అలా అనేసని సుపుత్రిక ఏమైనా చెడు అని అంటే ఏమాత్రం కూడా కాదు. ఎవరైనా సరే కూడా సుపుత్రుడు గాని సుపుత్రిక గాని లోకానికి మంచి చేసేవారే.
కాకపోతే సు అనేది ఎప్పుడు వస్తుంది అని అంటే వారు ఎప్పుడైతే భక్తుడుగా మారుతారో, సుపుత్రుడు లేక సుపుత్రిక అని అంటే తల్లిదండ్రుల్ని బాగా చూసుకొని వారికి మంచి ఖ్యాతి తీసుకొని వచ్చి వారు బాగా ధనం సంపాదించుకొని, ఇవాళ కాలంలోని సుపుత్రుడు లేక సుపుత్రిక అని అంటే అంత దాకానే ఉన్నది. యాక్చువల్ గా సు అనేది ఎప్పుడు వాడతారు అని అంటే మంచి అనేది కేవలం తల్లిదండ్రులకి లేక వారి కోసం మాత్రమే చేసుకున్నారంటే అది స్వార్థం అవుతుంది. అది అటువంటి వారిని సు అనేది వాడరు. సు అనేది ఎప్పుడు వాడతారంటే లోక కళ్యాణం నిమిత్తం వారు పుట్టినప్పుడు. శ్రీల ప్రభుపాదుడు వారు లాంటి వారు, హిజ్ హోలీనెస్ జయపతాక మహారాజులు లాంటి వారు, లేకపోయిందా హిజ్ గ్రేస్ నామనిష్టా ప్రభు, లేకపోయిందా హిజ్ గ్రేస్ శివసాంగన్ ప్రభు, సుబుద్ధి ప్రభు, లేకపోయిందా సచ్చిదానంద ప్రభు, అటువంటి వారేంటి అని అంటే సుపుత్రులు. వారు లోక కళ్యాణం కోసం అనేసి వారు పుట్టినవారు. వారు కేవలం వారి స్వార్థం వాళ్ళు చూసుకోవటం లేదు. వారు ఇంత మందికి వచ్చే భక్తులకు అందరికీ కూడా భక్తి అనేది కలగాలి, వారందరికీ కూడా తెలియాలి, భగవత్ తత్వం తెలియాలి అనే ఉద్దేశంతోని వారు అహర్నిశలా శ్రమిస్తూ ఉంటారు. అటువంటి వారందరూ కూడా సుపుత్రులు లేక సుపుత్రికలు. ఎందుకు అని అంటే వారు భక్తిని అనేది పెంపొందిస్తారు. మీలోంచి ఎవరెవరైతే ఆడవారు ఉన్నారో మీరందరూ కూడా యాక్చువల్ గా మీ పేరెంట్స్ కి సుపుత్రికలు. మగవారందరూ ఎవరెవరైతే ఉన్నారో మీరందరూ సుపుత్రులు. ఎందుకు అని అంటే మీరు భగవత్ సంబంధించిన ఆ వాక్యాల్ని వింటున్నారు. వినేదొకటే కాదు, ఇతరులకి ప్రచారం చేసేదానికి ప్రయత్నం చేస్తున్నారు. అందరికి ప్రచారం అని కాదు, అందరికీ వారి యొక్క ఒరిజినల్ స్వభావం ఏంటి, వారెవరు అనేది తెలుసుండాలి. తెలుసుంటే అప్పుడు వారు ప్రయత్నించగలరు. సో మీరు ఆ వర్డ్ ని శ్రీల ప్రభుపాదుల వారి మిషన్ ని మీరు హెల్ప్ చేస్తున్నారు కాబట్టి మీరందరూ సుపుత్రులు సుపుత్రికలు. సో మీలాంటి వారే సుపుత్రులు సుపుత్రికలు కూడా పుట్టాలి నెక్స్ట్ కూడా. సో ఆ రకంగా ప్రయత్నించారు అని అంటే అది చెడు మార్గం కాదు. కానీ అదర్వైజ్ యాక్చువల్ గా ఏంటి అని అంటే ఎవరైనా సరే కూడా ఇది ఎవరికైతే వారి ఇంద్రియాల మీద నియంత్రణ ఉంటుందో వారికి ఏంటంటే ఇటువంటివి అవసరం లేదు. కాబట్టి ఇవంతా కూడా ఏంటి అంటే స్టీరియో టైప్. పెళ్లి చేసుకోవాలి మామూలుగా వాళ్ళ కాలంలో అందరూ కూడా ఏంటి అని అంటే ఇది ఎవరికైనా సరే కూడా వయసు అయిపోతుందని అంటే వారికి ఒకవేళ భక్తి మార్గంలోని వెళ్ళాలనే ప్రయత్నం చేస్తున్నారంటే ఇంట్లో మొట్టమొదటి ఏమంటారంటే ఏంటి అక్కడ సన్యాసి అయిపోదాం అనుకుంటున్నావా, ఆ రకంగా వయసు అవుతోందని అంటే పెళ్లి ఇంకా చేసుకోలేదు అంటే ఇవంతా కూడా ఏంటి అని అంటే ఆనవాయితీగా వచ్చేస్తుంది. కాబట్టి మెటీరియల్ సెన్స్ ఎంజాయ్మెంట్ భౌతికమైన కార్యకలాపాల్లో ఎవరైతే నిమగ్నమై ఉంటారో అటువంటి వారికి ఈ పెళ్లి అటువంటివంతా ఈ తంతులన్నీ కూడా ఒక అది పద్ధతి తప్పదు అన్నట్టుగా. ది ప్రిన్సిపల్స్ ఆఫ్ ఎనిమల్ లైఫ్, ఈటింగ్, స్లీపింగ్, మేటింగ్ అండ్ డిఫెండింగ్ ఆర్ యాక్చువల్లీ నెసెసిటీస్ ఆఫ్ ది బాడీ. But those who engage in transcendental Krishna consciousness, giving up all the stereotypic activities of this material world, are freed from social conventions. సో జంతువుల యొక్క ప్రవృత్తి, జంతువులు అని అంటే శరీరం యొక్క ప్రవృత్తి ఏంటి అని అంటే ఈటింగ్, స్లీపింగ్, మేటింగ్ అండ్ డిఫెండింగ్. సో ఆహార, నిద్ర, భయ, మైథున్యాలు ఇవి కంపల్సరీగా వారు చేయాల్సిందే. సో షడ్వికారాలు అని అంటారు. సో ఇది భౌతిక ప్రకృతి యొక్క నియమం. ఏంటి ఆ నియమము అని అంటే ఈ 6 రకాల షడ్వికారాలు అనేది జీవితంలో ఉంటాయి. 6 రకాల మార్పులు. ఒకటి బర్త్, పుట్టుక. నెక్స్ట్ గ్రోత్, ఎదుగుదల. దాని తర్వాత మూడోది స్టేయింగ్, అంటే అదే శరీరంలోని కొంతకాలం దాకా ఉంటారు. నెక్స్ట్ ఆఫ్ స్ప్రింగ్, అంటే పిల్లలు పుట్టే ఆ ప్రక్రియ. దాని తర్వాత ఫేడింగ్, అంటే వారు కాలక్రమేణా వారి శక్తి హీనమైపోవడము, క్షీణించడము. నెక్స్ట్ ఆఖరికి 6వది చావు. సో ఈ రకంగా ప్రతి ఒక్కరికి కూడా ఏంటి అని అంటే ఈ శరీరం అనేది ఈ రకంగా ఈ షడ్వికారాలకి లోబడి ఉంటుంది. సో ఇది ప్రతి ఒక్కరికి తప్పదు. కానీ ఎవరైతే ఈ 6లోని కేవలం ఈటింగ్, స్లీపింగ్, మేటింగ్, డిపెండింగ్, ఆహార, నిద్ర, భయ, మైథున్యాలు అనేది మాత్రమే చూసుకుంటారో వారు శరీరం గురించి మాత్రమే ఆలోచించేవారు. శరీరం గురించి ఆలోచించేవారు జంతువుల కంటే గొప్పవారైతే కాలేరు. జంతువులకి మానవులకి మధ్యన తేడా ఏంటి అని అంటే మానవులు కేవలం శరీరం మాత్రమే ఆలోచించారు, శరీరం కంటే ముందుకు ఆలోచిస్తారు.
సూక్ష్మ శరీరం గురించి ఆలోచిస్తారు. దాని తర్వాత ఇంకా ఉత్తములు ఏంటి అని అంటే వారు ఆత్మ గురించి ఆలోచిస్తారు. ఆత్మని ఏ రకంగా పరిరక్షించాలి అనేది. సో అది తెలివైన వారి యొక్క లక్షణం, అంటే మానవుల యొక్క లక్షణం. సో conditioned souls are under the spell of material energy or eternal time, past, present and future. But as soon as one engages in Krishna consciousness, he transcends the limits of past and present, becomes situated in the eternal activities of the soul. ఎప్పటిదాకైతే వారు ఈ శరీరం అనే కాన్సెప్షన్ లోనే బ్రతుకుతారో అప్పటిదాకా వారు ఏంటి అని అంటే ఏం జరగబోతోంది, ఏం జరిగింది, ప్రజెంట్, ఈ భూత భవిష్యత్ వర్తమాన కాలం మధ్యలోనే వారు బ్రతుకుతూ ఉంటారు. సో ఫ్యూచర్ కోసమని, భవిష్యత్తు కోసమని ఏం చేయాలి అనే ఆలోచనలో ఉంటారు. కానీ అది సర్టేనా, భవిష్యత్తులోనే జరుగుతుందా ఖచ్చితంగా అంటే అది చెప్పలేము. వారి యొక్క ప్లానింగ్ వేస్తూ ఉంటారు వారు, కానీ ఎన్నో ఎన్నో సంకల్పాలు చేసుకుంటూ ఉంటారు, ఇది చేయాలి అది చేయాలని. కానీ కాలము అనేది ఒక పెద్ద దీనిలాగా తుఫాన్ లాగా వచ్చి అన్నిటినీ నాశనం చేసేస్తుంది. వారు వేసుకున్న ప్లాన్స్ అన్నిటినీ చిన్న భిన్నం చేసేస్తుంది. వారు ఎన్నో ఎన్నో పన్నాగాలు వేసుకొని ఉంటారు, ఎన్నో ఆలోచనలతో ఉంటారు, అన్నిటినీ నాశనం చేసేస్తుంది ఒక్కసారితోని కాలం అనేది. కాబట్టి తెలివైన వారు ఏంటి అని అంటే ఫ్యూచర్ కోసమని కానీ పాస్ట్ కోసమని అంటే గతం అయిపోయిన జరిగిపోయిన ఆ కాలం గురించి వారు శోకించేది కానీ, రాబోయే కాలం గురించి వారు ప్లాన్ చేసుకునేది కానీ, లేక ఇప్పుడు కోసమని ఏం చేయాలి, ఎలా ఉండాలి అనేది కానీ ఆలోచించరు. వారు ఆలోచించేది ఏంటి అని అంటే కేవలం ఆత్మని ఏ రకంగా పరిరక్షించాలి అనే దాని గురించి ఆలోచిస్తారు. ఆత్మని పరీక్షించే దాంట్లోని ఖచ్చితంగా మన శరీరం గురించి కూడా భగవంతుడు పట్టించుకుంటారు. One has to act in terms of Vedic injunctions in order to enjoy material life, but those who have taken to devotional service of the Lord are not afraid of the regulations of this material world. సో మనం భాగవతంలోనే చూసాము, మనం ప్రతి ఒక్కరు కూడా రుణబడి ఉంటారు కొంతమందికి. సో వారికి ఎవరికి కూడా, ఎవరైతే భక్తి మార్గంలో ఉన్నారో వారు ఎవరికి రుణబడి లేరు, రుణం అంతా వారిది తీరిపోయి ఉంటుంది. Such devotees do not care for the conventions of material activities. They boldly take to that shelter which is like an umbrella against the sun of repeated birth and death. సో ఎవరైతే భగవంతుడికి, కృష్ణుడికి శరణాగతి పొంది ఉంటారో వారేంటి అని అంటే భగవంతుడు ఛత్రఛాయలో ఉన్నట్టుగా. సో ఒరిజినల్ ఛత్రపతి ఎవరు అని అంటే కృష్ణుడు. సో అతని చరణాల దగ్గరికి ఎవరైతే శరణు వేడుకున్నారో వారందరికీ కూడా అతను ప్రొటెక్షన్ ఇస్తారు, ఎవరిని కూడా కాదనరు. సో అందరికీ కూడా అతను శరణాగతి ఎవరెవరైతే తీసుకున్నారో వారందరికీ ప్రొటెక్షన్ ఇస్తారు. దేని నుంచి ప్రొటెక్షన్ ఇస్తారు? మళ్ళీ మళ్ళీ పుట్టుక, చావు అనే దాని నుంచి. పునరపి జననం పునరపి మరణం పునరపి జననీ జఠరే శయనం ఇహ సంసారే బహుదోస్తారే ఇహ సంసారే బహుదోస్తారే కృపయా పారే పాహి మురారే. సో ఆ మురారికి మనం గాని శరణు వేడుకున్నాము అని అంటే మళ్ళా మనకి పుట్టుక, చావు వాటి నుంచి కాపాడుతారు. The constant transmigration of the soul from one body to another is the cause of suffering in the material existence. సో ఎందుకు ముక్తి కావాలి అని అంటే ప్రతి ఒక్కరికి కూడా వారు కేవలం ఆ ఒక్క చిన్న కష్టం ఏదైతే వచ్చిందో ఆ కష్టాన్ని మాత్రం ఎలా తొలగించాలి అనేసి చూస్తారు. కానీ వారు మర్చిపోయేది ఏంటి అని అంటే ఇలాంటివి ఎన్నో ఎన్నో కష్టాలు వస్తూనే ఉంటాయి. పదం పదం యద్విపదం నతేషాం. సో ప్రతి ఒక్క పదములోని కూడా కష్టాలు, విపత్తులు అనేది వస్తూనే ఉన్నాయి. మరి దాని నుంచి ఎలాగ తప్పించుకోవాలి అని అంటే దానికి మనం ఒక రూట్ కాజ్ అనేది మనం వెతకాలి. దేని వల్ల అసలు ఇవన్నీ కష్టాలు ఒకదాని తర్వాత ఒకటి వస్తుంది. ఈ డాక్టర్లు, సైంటిస్టులు వాళ్ళు ఏంటి అని అంటే కొత్త కొత్త రోగాలు వస్తాయి. ఒక రోగంకి వాళ్ళు మాత్రలో, మందులో కనుక్కుంటారు. కనుక్కున్న తర్వాత కొత్త రోగం మళ్ళీ వస్తుంది. ఒకప్పుడు కలరా అనేది అన్నిటికంటే పెద్ద రోగం. ఇప్పుడు కలరా అనేది ఆల్మోస్ట్ అంతమంది ఇచ్చిపోయింది.
దాని తర్వాత ఎయిడ్స్ అనేది వచ్చింది. ఎయిడ్స్ ని కూడా ఏదో ఒక రకంగా వారు అందరికీ కూడా ఇది హెచ్చరిక ఇచ్చారు. సరే, అది తగ్గుతోంది అనగానే మళ్ళీ కరోనా అనేది వచ్చింది. దాని తర్వాత ఎబోలా, అండ్ ఆ రకంగా ఎన్నో జికా వైరస్, ఆ రకంగా కొత్తవంతా కూడా వస్తూనే ఉన్నాయి. చావుని వారెవరూ కూడా ఇది డాక్టర్లు వారెవరూ కూడా ఆపలేకపోయారు. మరి అలాంటప్పుడు ఏం పురోగతి సాధిస్తున్నాం మనం? కాబట్టి మనం తెలుసుకోవాల్సింది ఏంటి అని అంటే, ఫైనల్ మొత్తం అంతటికి మనం ఏదైనా ఒక రూట్ కాజ్ ఉన్నది అనే ఆ రూట్ కాజ్ ఏంటి అని తెలుసుకోవాలంటే, పునరపి జననం పునరపి మరణం, అది ముఖ్యమైనది. దాని నుంచి ఎలాగ తప్పించుకోవాలనేది తెలుసుకోగలచాలి. సో దిస్ కండిషనల్ లైఫ్ ఇన్ మెటీరియల్ ఎగ్జిస్టెన్స్ ఈస్ కాల్డ్ సంసార. దీన్నే సంసార అంటారు. One may perform good work and take his birth in very nice material condition, but the process under which birth and death takes place is like a terrible fire. సో మంచి పనులు చేయొచ్చు, దానివల్ల వారు మంచి కుటుంబంలో జన్మ తీసుకోవచ్చు. కానీ ఫైనల్ గా వారు మళ్ళీ జన్మ మృత్యు జర వ్యాధి చక్రంలోనే ఇరుక్కొని ఉండాలి వారు. అదైతే తప్పదు. శ్రీ విశ్వనాథ చక్రవర్తి ఠాకూర్ in his prayer to the spiritual master has described this. Samsara or the repetition, birth and death is compared to a forest fire. సో ఇది ఇతను విశ్వనాథ చక్రవర్తి ఠాకూర్ అతను రాశారు. ఏది కీర్తన తెలుసా? సంసారదావానలలీడలోక ప్రాణాయ కారుణ్య ఘన ఘనత్వం ప్రాప్తస్య కళ్యాణ గుణార్ణవస్య వందే గురో శ్రీ చరణారవిందం. వందే గురో శ్రీ చరణారవిందం. హరే కృష్ణ. పర్ఫెక్ట్. విశ్వనాథ చక్రవర్తి ఠాకూర్ రాసిన కీర్తన ఇది. మనం తెల్లారి మంగళారతిలో పాడతాము. ఎంతో అద్భుతంగా పాడారు ప్రభుజీ. అది ఫస్ట్ లేవగానే ఫస్ట్ మనం మన గురువుకి ప్రార్థించుకోవాలి. సో దీంట్లోని సంసార ధావల నలలీఢలోక త్రణయ కారుణ్య ఘనత్వం, ఇది ఒక ఫారెస్ట్ ఫైర్ లాంటిది. సో ఫారెస్ట్ ఫైర్ అంటే ఏంటి అని అంటే, అడవిలోని అంటుకునే అగ్గి. ఎవరు స్టార్ట్ చేశారు? ఎవరు స్టార్ట్ చేయలేదు, స్వతహాగానే వస్తుంది అది. కానీ దాని నుంచి తప్పించుకునే దానికి మార్గం వెతకాలి మనం. సో ఈ రకంగా మళ్ళీ పుట్టుక, పునరపి జననం పునరపి మరణం పునరపి జనని జఠరే శయనం, ఇవి తప్పటం లేదు. మనం కృష్ణుడికి డైరెక్ట్ గా శరణాగతి మనం పొందే అంత అర్హత మనకి లేదు. కాబట్టి మనం గురువుకి వందే గురో శ్రీ చరణ అరవిందం. సో నేను ఆ గురువు యొక్క చరణ అరవిందాలకి నేను నమస్కారం పెడుతున్నాను. నేను ఓ గురుదేవా, నన్ను దయచేసి మీరు ఈ సంసార ధావల ఈ అగ్ని నుంచి నన్ను కాపాడండి. ఇది మహాధావాగ్ని, ఇక్కడి నుంచి నన్ను కాపాడండి స్వామి. నన్ను కేవలం మీరొక్కరే కాపాడగలరు. ఎందుకు అనంటే మీకు మాత్రమే ఆ శక్తి ఉన్నది అని ప్రార్థిస్తూ కీర్తన చేస్తున్నట్టు ఇక్కడ. So a forest fire takes place automatically without anyone's endeavor by the friction of dried wood, and no fire department or sympathetic person can extinguish it. అది ఎక్కడి నుంచి పుట్టుక వస్తుంది అగ్ని అంటే, ఎవరు స్టార్ట్ చేయరు దాన్ని. అది స్వతహాగానే వచ్చేస్తుంది. 2 చెక్కలు రాపిడి వల్ల వచ్చేస్తుంది అది. దాన్ని ఎవరైనా ఆర్పగలరా అంటే ఎవరు ఆర్పలేరు. అది భవమహాధావాగ్ని. సో ఆ రకంగా వస్తుంది. ఈవెన్ దీంట్లో కూడా భవమహాధావాగ్ని నిర్వాపనం, శ్రేయఃకైరవచంద్రికా వితరణం, విద్యావధు జీవనం, ఆనందాంబుది వర్ధనం, ప్రతిపదం పూర్ణామృత స్వాదనం, సర్వాత్మాస్నపరం పరం విజయతే శ్రీకృష్ణ సంకీర్తనం. సో ఆ శ్రీకృష్ణ సంకీర్తనం అనేది ఒక్కటే కాపాడుతుంది. అది కూడా ఎలాగా? గురువు చరణాలను ఆశ్రయిస్తూ. The raging forest fire can be extinguished only when there is a constant downpour of water from a cloud. సో అది ఎక్కడి నుంచి ఆరుతుంది అని అంటే, పెద్ద వర్షం ఒకటి కురిసినప్పుడు మాత్రమే ఆరుతుంది. ఈ మధ్యనే దీంట్లోని కూడా బర్సానా అనేసి, అది శ్రీమతి రాధారాణి యొక్క క్షేత్రం అది. సో బృందావనంలోని అక్కడ కూడా ఇలాగే అగ్ని అంటుకున్నది చుట్టుపక్కల ఆ గుడి ప్రాంగణంలోని. సో అడవిలాగా ఉంటుంది అక్కడ, కొండ మీద బర్సానా గుడి. సో అక్కడ అగ్ని అంటుకున్నది. ఎంతో మంది ఆ అగ్నిని ఆర్పేదానికి ప్రయత్నించారు కానీ కాలేదు. సడన్ గా ఎక్కడి నుంచి వచ్చిందో ఒక పెద్ద వర్షం వచ్చింది, ఆ అగ్ని అంతా కూడా ఆరిపోయింది.
సో ఈ రకంగా ఈ భవమహాధావాగ్నిని ఆర్పాలి అని అంటే కేవలం ఒక పెద్ద వర్షం పడాలి. మామూలు వర్షం పడితే కూడా సరిపోదు. ఒక పెద్ద వర్షం అది పడితేనే ఆరుతుంది. అది ఎక్కడి నుంచి అవుతుంది అని అంటే అంత పెద్ద వర్షం మనం ప్రయత్నిస్తే అవ్వదు. అది భగవంతుడు ప్రయత్నించాలి. భగవంతుడు ప్రయత్నం కూడా కాదు, భగవంతుడు కేవలం సంకల్పించుకోవాలి, అప్పుడే అవుతుంది అది. సో ది క్లౌడ్ ఈస్ కంపేర్డ్ టు ది మెర్సీ ఆఫ్ ది స్పిరిచువల్ మాస్టర్. సో ఆ పెద్ద మేఘము ఎవరు అని అంటే గురువు. గురువు ఒకవేళ కరుణిస్తేనే ఆ భవమహాధావాగ్ని అనేది ఆరుతుంది. By the grace of the spiritual master, the cloud of the mercy of the personality of Godhead is brought in. సో వర్షంలోని ఏ రకంగా అయితే నీటి బిందువులు ఉంటాయో ఆ రకంగా గురు మహారాజ్ ఆ మేఘము రూపంలోని కృష్ణుని యొక్క కృపని తీసుకొని వస్తారు, మన మీద కురిపిస్తారు. And then only the rains of Krishna consciousness fall, can the fire of the material existence be extinguished. సో మన భవమహాధావాగ్ని అనేది ఎప్పుడు అది చెరుగుతుంది అని అంటే గురువు రూపంలో ఉండే మేఘము కృష్ణుని యొక్క ప్రేమ రూపంలోని ఆ వర్షపు బిందువుల్ని అతను మన దగ్గరికి తీసుకొని వస్తేనే అది మనకి కుదురుతుంది. లేకపోయిందా కుదిరే అవకాశమే లేదు. దిస్ ఈస్ ఆల్సో ఎక్స్ప్లెయిన్డ్ హియర్. In order to find freedom from the stereotyped conditional life of material existence, one has to take shelter of the lotus feet of the Lord, not in the manner in which the impersonalists indulge, but in devotional service, chanting and hearing the activities of the Lord. So నిరాకారవాదులు అనుకున్నట్టు కాదు, లేక యాక్చువల్గా నేను అనుకుంటున్నట్టుగా కూడా ఇప్పుడు నేనేదో ఒక క్లాస్ ఏదో నేను ఒక చిన్న ప్రయత్నం చేస్తున్నాను, కానీ చెప్పించేదంతా కూడా నా గురు మహారాజే చెప్పిస్తున్నారు. నాకు కొద్దిగా గర్వం వచ్చేస్తుంది, నేనేదో చెప్పిస్తున్నాను, నాకేదో తత్వం తెలుసు అనే రకంగా ఒక గర్వం రావచ్చు. కానీ భీష్మ పంచకం కోసం అనేసని మనకి దీంట్లోని పూరిలోని దగ్గర ఒక 4 నుంచి 5 కిలోమీటర్ల లైన్, కొన్ని వేలాది మంది భక్తులు, వారు కొన్ని రోజుల పాటు అదే క్యూలోనే కూర్చొని ఉంటారు. సో చలి, రాత్రిపూట చలి వస్తుంది, అయినా సరే కూడా క్యూ నుంచి వారు ఇటు అటు కదలు, వాళ్ళు అలాగే కూర్చొని ఉంటారు. ఎందుకు అని అంటే వాళ్ళకి ఎప్పటికి దర్శనం అవుతుందో కూడా తెలియదు. ఆ దర్శనం అయ్యేది కూడా పూరిలోని కూడా కేవలం కొన్ని సెకండ్లు మాత్రమే ఉంటుంది ఆ దర్శనం. కానీ అయినప్పటికీ కూడా వారికి వారి చేతక పక్షుల్లాగా కాచుకొని కూర్చొని ఉంటారు, ఏదో ఒక రోజు మనకి దర్శనం అవుతుంది అని. అది భక్తి అనంటే. వారికి ఆహార నిద్రలు అవంతా కూడా ఏది ఉండదు, కూర్చొని పడుకోవాలి వారు. ఆహారం కూడా ఎక్కడ దొరుకుతుందో ఏం దొరుకుతుందో తెలియదు. దాహం వేసిందనంటే కూడా ఏం తాగుతారో తెలియదు. బాత్రూమ్కి వాటికి కూడా వెళ్లాల్సింది ఉంటుంది. చిన్నపిల్లలు ఉన్నారు, వృద్ధులు ఉన్నారు, ఆడవారు ఉన్నారు, అందరు రకాలు ఉన్నారు. కానీ అందరూ కూడా అదే క్యూలో వెయిట్ చేస్తున్నారు. అది భక్తి అనంటే. అనంతకోటి వైష్ణవ బృందకి జయ అన్నప్పుడు వీరందరూ కూడా అనంతకోటి వైష్ణవులు. వారి భక్తి నిజమైన భక్తి. మనం ఒకవేళ పండర్పూర్లో చూసామనంటే ఒక స్పెసిఫిక్ ఏకాదశి ఒకటి ఉన్నది. ఆ ఏకాదశి కోసమని వారు చాలా మంది భక్తులు తండోపతండాలుగా వారి ఊరి నుంచి నడుచుకుంటూ గ్రూప్స్ లాగా వస్తూ ఉంటారు. వారికి ఆహారం అంతా కూడా వాళ్ళు దారిలోనే వండుకునేలాగా, వారికి ఏది దొరికితే దాంతోనే వారు ఆహారాన్ని గడుపుకుంటారు. వారి ఊర్ల నుంచి వారు నడుచుకుంటూ వస్తారు, ఎక్కడెక్కడి నుంచో వస్తారు వారంతా కూడా. అది భక్తి అనంటే. వారి భక్తికి అసలు భగవంతుడే కరిగిపోతారు, అంత భక్తి ఉంటుంది. అసలు వారికి చూస్తే వారికి ముందు దర్శనం కలిగించాలి భగవంతుడు అన్నట్టుగా అనిపిస్తుంది. ఎక్కడెక్కడి నుంచో కొన్ని వందలాది కిలోమీటర్ల నుంచి వాళ్ళు నడుచుకుంటూ వస్తూ ఉంటారు. అది భక్తి అనంటే. అది కూడా వేల కొద్దిలో వాళ్ళు ఉంటారనమాట భక్తులు. ఒకరు ఇద్దరు కూడా కాదు, వేల కొద్ది ఉంటారు. నెక్స్ట్ బృందావన్కి వెళ్ళి చూసినట్టయితే తెలుస్తుంది, వారు ఒక్కొక్కరు గిరిరాజ్ గోవర్ధన్ కి పరిక్రమ చేస్తూ ఉంటారు. నెక్స్ట్ బృందావన్ పరిక్రమ చేస్తూ ఉంటారు. ఒక మహాత్ములు ఎంతో మంది ఉంటారు, వారు ఒకరు ఇద్దరని కాదు, ఎంతో మంది, కొన్ని లక్షల మంది ఉంటారు. అండ్ ఎస్పెషలీ ఈ దీనప్పుడు మాత్రం, కార్తీక మాసం అప్పుడు మాత్రం కొన్ని లక్షల మంది వస్తారు. మామూలుగా కూడా వారు పరిక్రమ చేస్తూ ఉంటారు. ఇంకా కొంతమంది అయితే ఒకే ఒక దండవత్ని ఒక ప్లేస్ లోనే వారు దగ్గర 1008 ఇది చేస్తారు దండవత్ ప్రణామాలు.
సో ఒక పక్కన గులకరాళ్ళు పెట్టుకుంటారు, ఇంకో పక్కన ఒక బుట్టలాగా పెట్టుకుంటారు. ఈ గులకరాళ్ళు 1008 గులకరాళ్ళు పెట్టుకొని ఉంటారు. ఒక్కొక్క దండవత్ ప్రణామం చేసిన తర్వాత ఒక్కొక్క గులకరాయిని తీసుకొని ఆ ముందుండే బుట్టలో వేస్తూ ఉంటారు. ఆ రకంగా వారు చేస్తూ ఉంటారు. సో ఒక భక్తుడు గురించి చెప్పున్నారు. ఆయనకి ఆల్మోస్ట్ ఆయన ఒక సంవత్సరంగా చేస్తున్నారంట. ప్రతిరోజు కూడా తెల్లారుతూనే 3 గంటలకు అతను స్టార్ట్ చేస్తారంట. స్టార్ట్ చేసి అతను ఎప్పటిదాకా అవుతుందో అంతసేపు చేస్తూ ఉంటారు. గత సంవత్సరంగా చేస్తూ ఉంటే ఇప్పటికి 1 కిలోమీటర్ అయిందంట. సో ఆయన్ని భక్తులు అడిగారంట, మరి బృందావన పరిక్రమ ఎప్పటికి పూర్తి అవుతుంది అని. ఆయన అన్నారంట, ఒకవేళ ఆరోగ్యం అంతా కరెక్ట్ గా ఉండి, ఒకవేళ నా శరీరంలోని ఇంకా కూడా నేను ప్రాణాలతోని ఉంటే నాకు దగ్గర దగ్గర 12 నుంచి 13 సంవత్సరాలు ఇంకా పడుతుంది బృందావన్ పరిక్రమ కంప్లీట్ చేసేదానికి అని. కాదా అది భక్తి అంటే? భగవంతుడు అనంత కోటి వైష్ణవులు వారందరి మధ్యన నేను అసలు ఒక లెక్క కూడా కాదు. ఒకవేళ నన్ను నేనే ఒకవేళ భక్తుడు అనుకున్నా సరే కూడా, ఒకవేళ గోలోక బృందావనం అనేది ఒక మందిరం లాగా భావిస్తే శ్రీమతి రాధారాణి కృష్ణుడు అష్టసఖులతో పాటు అక్కడ ఉంటారు. మనం మాయాపూర్లోని విగ్రహాలు చూసినట్టుగా అక్కడ అందరికంటే ముందు వారికి పూజలు చేసేది శ్రీల ప్రభుపాదులు వారు చేస్తూ ఉంటారు. సో కీర్తన చేస్తూ వారికి ఆరతి ఇస్తూ ఉంటారు. నెక్స్ట్ ఫస్ట్ రోలోని ఉండేది మిగతా భక్తులు, హిజ్ హోలీనెస్ జయపతాక్ మహారాజుల వారు. ఆ రకంగా మిగతా డివోటీస్ అందరూ, గురువులందరూ కూడా ఫ్రంట్ రోలో ఉంటారు. దాని తర్వాత టెంపుల్ ప్రెసిడెంట్స్ అండ్ నెక్స్ట్ ఫుల్ టైం డివోటీస్ అండ్ ఈ రకంగా ఎవరైతే పరిక్రమ చేస్తూ ఉన్నారో 1008 దండవత్ ప్రణామాలు అటువంటి వారందరూ ఆ రోలో ఉంటారు, ఫ్రంట్ రోలో. ఆ రకంగా ఒకరో తర్వాత ఒకరో, ఒకరో తర్వాత ఒకరో, ఒకరో తర్వాత ఒకరో చేసుకుంటూ, అది కూడా నేను చెప్పేది ఇప్పటి కాలం వారు మాత్రమే అయి ఉంటే కూడా, సో ఆ రకంగా వేసుకున్నా సరే కూడా కొన్ని వేలాది మంది, కొన్ని లక్షలాది మంది, కొన్ని కోట్లాది మంది నాకంటే ముందుంటారు. నాలాంటి వాళ్ళు ఒకవేళ నేను సంహౌ గోలోక బృందావనికి ఎవరో కృప చూపించి వెళ్ళినా సరే కూడా ఎక్కడో మెట్లు దగ్గర ఆఖరిలో ఉంటాను నేను. సో కనీసం కృష్ణుడు నాకు అంత దూరం నుంచి కనిపించను కూడా కనిపించరు. ఇది తలుచుకొని కళ్ళల్లో నీళ్ళు వచ్చేస్తుంది. అంటే నేను దేనికి క్వాలిఫైడే కాదు, అసలు దగ్గరకు కూడా కనీసం వెళ్ళే క్వాలిఫికేషన్ లేదు. సో అలాంటప్పుడు గోలోక బృందావనికి నేను ఎలా వెళ్ళగలను? అక్కడ హౌస్ఫుల్ బోర్డు వేసి ఉంటారు. నేను అలాంటి వాళ్ళు వచ్చేటప్పటికి సెంట్రీస్ కూడా నన్ను బయటికి పంపించేస్తారు. అక్కడ జయ విజయాలు కూడా లోపలికి పంపించరు. అండ్ లోపలికి పంపించకుండా ఉండేదానికి కృష్ణుడు వాళ్ళ మీద కోప్పడరు కూడా. ఎందుకంటే కరెక్ట్ పని చేశారు, ఇటువంటి వారికి అర్హత లేదు అని. అర్హత ఉండేది వారికి. సో ఆ రకమైన అర్హతని పొందేదానికి ప్రయత్నించాలనుకుంటున్నాను. కానీ నాలో ఏమాత్రం కూడా క్వాలిఫికేషన్ లేదు, యోగ్యత లేదు. సో yeah, only then can one be freed from the actions and reactions of the material existence. సో ఎప్పుడైతే గురువుని ఆశ్రయిస్తామో అప్పుడు మాత్రమే మనకి ఈ భౌమహాధావాగ్ని నుంచి మనం తప్పించుకోగలం. It is recommended here that one should give up the conditional life in this material world and the association of so-called civilized human beings who are simply following in a polished way the same stereotype principles of eating, sleeping, defending and mating. సో ఎంతైతే ఎడ్యుకేటెడ్ అయ్యేదానికి అండ్ లిటరసీకి చాలా డిఫరెన్స్ ఉన్నది. యాక్చువల్ ఎడ్యుకేటెడ్ అంటే చదువుకున్న వారు, విద్య ఉన్నవారు ఎవరు అని అంటే కేవలం లిటరసీ ఉన్నంత మాత్రాన కాదు, భౌతికమైన చదువు ఉన్నంత మాత్రాన వారు తెలివైన వారు, విద్యావంతులు, వివేకవంతులు అని కాదు. వివేకం అనేది వారి సంస్కారం నుంచి వస్తుంది. సో ఆ సంస్కారం అనేది తెలుసుకున్నప్పుడు వారు ఎప్పుడైతే భక్తి అనేది తెలుసుకుంటారో అప్పుడు వారు నిజమైన దారిలో వెళ్ళినట్టుగా. అదర్వైజ్ సంస్కారం తెలుసుకోకపోతే వారికి జంతువుకి మధ్యన తేడా లేదు. Chanting and hearing of the glories of the Lord described here as Tadgunavadu Sidhu. Only by drinking the nectar of chanting and hearing the pastimes of the Lord can one forget the intoxication of material existence. ఆ వివేకవంతులు మరి ఎలా అవుతారు అంటే దానికి ఇక్కడ చెప్పున్నారు. ఆ వివేకవంతులు మాత్రమే వారు కేవలం చదువు, లిటరసీ రేట్ ఉన్నంత మాత్రాన కాదు,
ఈ కలియుగంలో ఏంటి అని అంటే ధనవంతులు పొజిషన్ ఎవరికైతే ఉన్నదో అటువంటి వారు మాత్రమే గొప్పవారులాగా వారిని పరిగణనకు తీసుకుంటారు. కానీ నిజమైన విద్య అనేది ఏది అని అంటే ఎప్పుడైతే వారు గురుముఖంగా వారు జపము అనేది చేస్తారో అండ్ వారు ఎప్పుడైతే భగవంతుడు గురించి వారు ఈ గురు శిష్య పరంపరలో వచ్చిన వారి ద్వారా వింటారో, భగవంతుడి గురించి నిరంతరంగా నిత్యం భాగవత సేవయ, సో ఈ రకంగా చేస్తున్నప్పుడు అప్పుడు వారు ఈ భవసాగరం అనే దాని నుంచి వారు బయటికి రాగలరు. అదర్వైజ్ బయటకు వచ్చేదానికి అవకాశం చాలా కష్టం, అది ఆల్మోస్ట్ ఇంపాసిబుల్ బయటకు వచ్చేది. 18వ శ్లోకం. నతే జరాక్షభ భరమిర్ ఆయుర్ ఏషాం త్రయోదశ్రాం త్రిశతం సతి పర్వ సన్నేమంతచ్చదియత్ త్రినాభి కరాలస్త్రుతో జగత్ ఆఛిద్య ధావత్. Translation: Your wheel, which has 3 naves, rotates around the axis of the imperishable Brahman. It has 13 spokes, 360 joints, 6 rims, and numberless leaves carved upon it. Through its revolution, cuts short the lifespan of the entire creation. This wheel of tremendous velocity cannot touch the lifespan of the devotees of the Lord. Purport by Srila Prabhupada. Jai Srila Prabhupada. The time factor cannot affect the span of the life of the devotees. In Bhagavad Gita, it is stated that little execution of devotional service saves one from the greatest danger. Swalpamapyasya dharmasya trayate mahato bhayat. The greatest danger is transmigration of the soul from one body to another, and only devotional service to the Lord can stop this process. It's stated in the Vedic literatures, Harim vina mritim taranti. Without the mercy of the Lord, one cannot stop the cycle of birth and death. In Bhagavad Gita, it is stated that only by understanding the transcendental nature of the Lord and his activities, his appearance and disappearance, can one stop the cycle of death and go back to him. This time factor is divided into many fractions of moments, hours, months, years, periods, seasons, etc. All the divisions in this verse are determined according to the astronomical calculations of the Vedic literature. There are 6 seasons called Ritus, and there is a period of 4 months called Chaturmasya. So, ఈ కాల చక్రము అనేది ప్రతి ఒక్కరి మీదకి అది నడుస్తూ ఉంటుంది. ఈ కాల చక్రం అనేది చాలా చాలా నిర్మమైనది, తన పని అది చేసుకుంటూ వెళ్తుంది. ఎంత గొప్పటి వారైనా కావచ్చు. తెలుగులోని కూడా ఒక పోయం ఉన్నది, ఏంటంటే బలవంత సర్పం కూడా చలిచీమల ద్వారా అవి ముక్కలు ముక్కలు చేయబడతాయి, తునాతునకలు చేయబడతాయి అని. సో అంటే ఎంత గొప్పవారైనా కావచ్చు, ఈ రోజు వారు గొప్ప శరీరాన్ని పొందుండొచ్చు, గొప్ప శక్తిని ఉండొచ్చు, కానీ ఒక రోజు వస్తుంది ఎప్పుడైతే వారి శక్తి క్షీణం అయిపోతుంది, వారి యొక్క గర్వం ఏదైతే ఉన్నదో అణిగిపోతుంది, వారు మట్టిలో కలిసిపోతారు. కానీ భక్తుల మీద మాత్రం అది జరగదు. ఎందుకు అనంటే భక్తులు వారి యొక్క పరమ లక్ష్యాన్ని వారు తెలుసుకున్నవారు కాబట్టి ఈ రకంగా వారి మీద ఈ కాలచక్రం అనేది వారి మీదకి ప్రభావం చూపించదు. సో ఇక్కడ 6 అనేది ఏదైతే చెప్తున్నారో అది ఋతువులు. ఆ ఋతువులు 4 అనేది చాతుర్మాస్యం. 3 periods of the 4 months complete 1 year. సో 4 నెలలది ఒక కాల అవధి అని అనుకుంటే, ఆ రకంగా 4 నెలలు కలిస్తే ఒక సంవత్సరం పూర్తవుతుంది. అకార్డింగ్ టు Vedic astronomical calculations there are 13 months. సో యాక్చువల్ గా చెప్పాలి అని అంటే మన వేదిక్ ఆస్ట్రానమిక్ క్యాల్కులేషన్ ప్రకారంగా మనకి ఇంగ్లీష్ లోనైతే 12 months ఉన్నాయి, కానీ తెలుగులో మనం మామూలుగా ఎన్ని నెలలు ఉన్నాయి మనకి? 60 నెలలు ప్రభుజీ. సంవత్సరానికి 12 నెలలు, 60 నక్షత్రాలు. తెలుగు నెలలు 60. తెలుగు నెలలు 60. నేను అధిక మాసంతో కలుపుకుంటే కాదు ప్రభుజీ, 12 నెలలు ప్రభుజీ. ఒకటి అధిక మాసం, నెలలు 13 నెలలు. నెలలు అడుగుతుంది. మాసాలు
అధిక సో అధిక మాసంతో 13 మాసంతో ప్రభు. కలుపుకుంటే 13 నెలలు మనకుంటాయి. అది 3 సంవత్సరాలకు ఒకసారి వస్తుంది కదా ప్రభు. అవునవును, కరెక్ట్ కరెక్ట్. సో ది 13th month is called Adimasa or Malamasa. Malamasa and is added every third year. So ప్రతి 3 సంవత్సరాలకి అధిక మాసం అనేది యాడ్ చేస్తారు. The time factor however cannot touch the lifespan of the devotees. ఈ కాలచక్రం అనేది భక్తులని మాత్రం ముట్టుకోదు. In another verse it is stated that when sun rises and sets, it takes away the life of all living entities, but it cannot take away the life of those who are engaged in devotional service. Time is compared here to big wheel which has 360 joints. So 360 అవి రిమ్స్ ఉన్నాయి, దాంట్లో జాయింట్స్ ఉన్నాయని అంటున్నారంటే 360 రోజులు. 6 rims in the shapes of seasons. సో 6 rims ఉన్నాయి, అది మాసాలు, అది ఋతువులు. And numberless leaves in the shapes of moments. సో అగణితమైన ఆకులు ఉన్నాయి, అదేంటి అని అంటే క్షణాలు. It rotates on the eternal existence, బ్రహ్మన్. సో అది బ్రహ్మన్ అనే ఆ చక్రం, ఆ బ్రహ్మన్ మీద అది తిరుగుతూ ఉంటుంది, అక్షాంశం మీద. కస్తాం తు అనాదత్య పరాను చింతన మృతే పశుభి అసితీం నామ కుర్యాత్ పచ్చాంజన పతితం వైతరణ్యాం స్వకర్మజాన్ పరితపాన్ జుషానాం. మిగతా వారందరూ కూడా, అభక్తులందరూ కూడా, వారు కేవలం అంటే కేవలం ఆ నరకం ద్వారం దగ్గర వైతరణి నది ప్రవహిస్తూ ఉంటుంది. సో ఆ వైతరణి నది పక్కకే వారు పరిగెడుతున్నారు, భక్తి మార్గంలో లేనివారు. కానీ భక్తులందరూ కూడా ఈ కాలచక్రం నుంచి వారు విముక్తులు. ఈవెన్ వారు భక్తులు అని అనిపించుకోకపోయినా ప్రయత్నం మాత్రం చేసినా సరే కూడా వారు జపం అనేది ఖచ్చితంగా చేస్తున్నారు అని అంటే వారు ప్రయత్నం చేస్తున్నట్టుగా. వారు కనీసం ప్రయత్నం చేసినా సరే కూడా వారికి ఏంటి అని అంటే స్వల్పమప్యస్య ధర్మస్య త్రయతే మహతో భయాత్, ఎంతో పెద్ద డేంజర్ నుంచి కూడా వారు కాపాడబడతారు అని చెప్పబడ్డాది. కాబట్టి అందరూ కూడా మీరు చేస్తున్నారు, మీలాగే మీకు సంబంధించిన వారందరికి చేత కూడా జపము చేయించే ప్రయత్నం చేయండి. నాకు తెలుసు అంత ఈజీ అయితే కాదు, అది జపము ఎంతమంది చెప్పినా సరే కూడా వారికి సుకృతి అనేది ఉండాలి, వారికి కృప అనేది ఉండాలి. గురు సాధు శాస్త్ర అనే వారి ముగ్గురిది కృప అనేది ఉండాలి. సో ఆ కృప ఉంటే గాని ఎవరు జపం చేయలేరు. కానీ ప్రయత్నం మాత్రం కనీసం చేయండి, ఎందుకంటే మీరు చేస్తున్నారు, మీకు ఆ రుచి తెలుసు. మీరు మళ్ళీ మళ్ళీ జన్మ మృత్యు జర వ్యాధి ఈ చక్రంలో మీరు ఖచ్చితంగా మీరు పడరు. ఒకవేళ సంహౌ మీరు గోలోకానికి, మనమందరం గోలోకానికి ఈ జన్మలోని వెళ్ళలేకపోయినా అతి త్వరగా మనం వెళ్తాము అనే నమ్మకం మనకున్నది. ఎందుకు అని అంటే గురువుని ఆశ్రయించాము, గురువు యొక్క రెస్పాన్సిబిలిటీ అది. గురువుకి మనం వేడుకుంటాము, కొన్ని ప్రయత్నాలు మనం గురువు మనకు చెప్పినట్టు చేస్తే ఖచ్చితంగా మనం భగవద్ధామానికి చేరుకుంటాం. ఏమీ లేదన్నా కనీసం ఒక భక్తుల ఇంట్లోనైనా వచ్చే జన్మలో పుడతాం. కానీ అందరికీ ఆ లక్ లేదు. కాబట్టి ఒక ప్రయత్నం, చిన్న ప్రయత్నం చేద్దాం. ఎంత మందిని వీలైతే అంతమందిని ఈ భగవద్గీత 18 days కోర్సులో నుంచి స్టార్ట్ చేయించేదానికి. ఎందుకంటే అది అన్నిటికంటే ఫస్ట్ మొదటి అడుగు. ఇది మనకి హిస్ గ్రేస్ నామనిష్టా ప్రభు చాలా అద్భుతంగా మనకి, అంటే హిస్ హోలీనెస్ జయపతాక్ మహారాజుల వారి ఆదేశం మేరకు ఇది చాలా అద్భుతంగా చేశారు. ఇన్ సచ్ ఏ వే దట్ మనకి ప్రతి ఒక్కరూ కూడా డైరెక్ట్ గా వచ్చి రాగానే వారికి భాగవతము, భగవద్గీతని కంప్లీట్ గా వారికి నేర్చుకునేంతలా కాకుండా మెల్లిమెల్లిగా చిన్న చిన్న అడుగులతో వారికి స్టార్ట్ చేయించారు. ఒక్క రౌండ్ తో స్టార్ట్ చేయించారు. శ్రద్ధావాన్ ఈ రకంగా ఒక మాల చేస్తూ వారు కనీసం వారు భక్తులుగా కావచ్చు. సో ఇక్కడతోని మనం విరామం తీసుకుందాం. వంచాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవ వృందకి జయ హో. నామాచార్య శ్రీ హరిదాస్ జయ హో.